హలో అండి, వెల్కమ్ టు సుభా డిజైనర్స్. ఈరోజు నేను బ్లౌజ్ ఫ్రంట్ పార్ట్లో మెయిన్ డాట్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను. సో ఈ మెయిన్ డాట్ వల్లే మనకి బ్లౌజ్ పర్ఫెక్ట్గా షేప్ కుదురుతుంది. సో ఇప్పుడు ఆ మెయిన్ డాట్ వేసుకోవడానికి మనం ముందు మార్క్ చేసుకుంటాం. ఆ మార్క్ దగ్గర నుంచి ఆ రెండు మార్క్స్ని మనం ఇట్లా చేసుకుంటే మిడిల్లో ఒక మార్క్ వస్తుంది. ఆ మార్క్ దగ్గర ఒక లైన్ వేసుకోవాలి. ఆ లైన్ దగ్గర నుంచి ఒక 2.5 ఇంచెస్ ఒక మార్క్ వేసుకోవాలి. మనకి బ్లౌజ్ లెంత్ ఎక్కువ ఉన్న వాళ్ళకి ఇంకొక 1/2 ఇంచు ఎక్స్ట్రా పెట్టుకోవచ్చు. సో మ్యాక్సిమం ఎవరికైనా నార్మల్గా 2.5 ఇంచెస్ సరిపోతుంది.